ఈరోజు మనం ఐఫోన్ 12 ప్రోని అన్బాక్స్ చేద్దాం. సో ప్రీ ఆర్డర్ చేస్తే ఇలా బ్రౌన్ కలర్ బాక్స్లో ఇచ్చారు. సో ఈ బాక్స్లో ఏమేమి కంటెంట్స్ ఉన్నాయి అనేది చూద్దాము. సో ఇంకా ఆలస్యం చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. సో ముందుగా ఈ బాక్స్ చూసామంటే జస్ట్ ఒక బ్రౌన్ బాక్స్లో వచ్చిందనమాట. నార్మల్గా ఐప్యాడ్స్ ఆర్ మ్యాక్ బుక్స్ ఏమన్నా కొంటే బ్రౌన్ బాక్స్లో వస్తుంది. ఫోన్ అయితే ఇలా ప్రీ ఆర్డర్ చేస్తే ఏమన్నా వస్తుందేమో. నేను ఫస్ట్ టైం ప్రీ ఆర్డర్ చేస్తున్నాను కాబట్టి ఇలా వచ్చింది. నార్మల్గా అయితే మనకు జస్ట్ ఫోన్ బాక్స్ వస్తుంది. సో జస్ట్ దీని లోపల అయితే బాక్స్ మాత్రమే ఉంది. బాక్స్ చూసామంటే చాలా స్లిమ్గా ఉంది. సో ఇందులో అయితే ఛార్జర్ తీసేయడం వల్ల వీళ్ళు ఆల్మోస్ట్ హాఫ్ ద సైజ్ చేసాను. అయితే ప్రో వర్షన్స్కి ఇలా బ్లాక్ బాక్స్ వస్తుంది. అదే నార్మల్ 11 లేదా 12 తీసుకున్నారంటే ఇలా వైట్ బాక్స్లో వస్తుంది. సో ఇప్పుడు ఈ బాక్స్ ఓపెన్ చేసేద్దాం. సో దీనికి ఇక్కడ పుల్ ట్యాబ్ ఇచ్చారు. ఇటు సైడ్ ఐఫోన్ అని రాశారు అండ్ వెనకాల ఇన్ఫర్మేషన్ ఉంది. సో ఇక్కడైతే ఇంక్లూడ్స్ ఐఫోన్ 12 Pro అండ్ USB-C to లైట్నింగ్ కేబుల్, పవర్ అడాప్టర్ అండ్ హెడ్ ఫోన్స్ సోల్డ్ సపరేట్లీ ఇక్కడే రాసేసారనమాట. అండ్ సపోర్టెడ్ బ్యాండ్స్ అయితే GSM, UMTS, LTE అండ్ 5G సబ్ 6 GHz. సో ఇప్పుడు బాక్స్ని ఓపెన్ చేసేద్దాం. సో ఓపెన్ చేస్తే పైన ఫోనే ఉంది, కంప్లీట్ బాక్సీ సైడ్స్తో అండ్ ఫుల్ షైన్ అవుతుంది. సో ప్రస్తుతానికైతే దీన్ని పక్కన పెట్టేసి ఇంకా బాక్స్లో ఏమున్నాయనేది చూద్దాము. సో మనకైతే ఈ USB-C to లైట్నింగ్ ఈ కేబుల్ ఉంది. అండ్ ఇంకా పేపర్ వర్క్ చూసామంటే డిజైన్ బై యాపిల్ ఇన్ కాలిఫోర్నియా అనేసి సిమ్ ఎజెక్టర్ టూల్ ఉంది. అండ్ నార్మల్గా ఇచ్చే పేపర్ వర్క్ ఉంది అండ్ సింగిల్ స్టిక్కర్ ఉంది. నార్మల్గా అయితే 2 స్టిక్కర్స్ వచ్చేటివి. సో దీనికి సింగిల్ స్టిక్కరే అండ్ బాక్స్ లోపల ఇంకేం లేదు. సో పవర్ బ్రిక్ అండ్ ఇయర్ ఫోన్స్ అయితే లేవన్నమాట. సో ఫోన్నే చూసాము అంటే పైన జస్ట్ ఈ వైట్ కలర్లో స్టిక్కర్ లాంటిది ఒకటి ఇచ్చారు. సో నార్మల్గా అయితే పైన ప్లాస్టిక్ ర్యాప్ ఉండేది. సో ఈసారి దాన్ని కూడా తీసేసి జస్ట్ ఒక ప్లెయిన్ పేపర్ లాంటిది ఒకటి ఇచ్చారు. సో ఓపెన్ చేస్తే డిస్ప్లే ఉంది. సో దీన్ని ఆన్ చేద్దాం. ఈ ఆన్ చేసే టైంలో నేను ఇంకా ఫోన్ని చూపిస్తాను. కొంచెం థిక్గానే అనిపిస్తుంది ఫోన్ అయితే. సో కలర్స్ అయితే మనకి గ్రఫైట్, సిల్వరు అండ్ గోల్డ్, ఇది కాకుండా పెసిఫిక్ బ్లూ ఉంది. సో పెసిఫిక్ బ్లూ కొత్త కలర్. సో ఇంకా బ్యాక్ సైడ్ చూసామంటే ఎక్స్ట్రాగా మనకి LIDAR సెన్సార్ వచ్చింది. మైక్ కట్అవుట్ని చాలా చిన్నదిగా ఈ పక్క మూవ్ చేశారు అండ్ పైన ఫ్లాష్ సేమ్గా ఉంది. అండ్ ఇక్కడ మ్యాట్ ఫినిషింగే ఉంది, ఇక్కడ గ్లాసీగా ఇచ్చారు. అండ్ డిస్ప్లే కూడా చూసాము అంటే ఇదైతే కొంచెం కర్వ్డ్, ఈ ఫోన్ ఇలా కర్వ్డ్గా ఉండడం వల్ల ఇది కర్వ్డ్గా అనిపిస్తుంది. ఇది చాలా ఫ్లాట్గా అనిపిస్తుంది నాకు ఫస్ట్ ఇంప్రెషన్స్ అయితే. అండ్ 12 Pro, 12 రెండు సేమ్ సైజ్ ఉంటుంది, సేమ్ కేసులు సరిపోతాయి అంతా. సో ఇప్పుడు దీన్ని సెటప్ చేసి ఫోన్ని చూద్దాం. సో సెటప్ చేద్దాం. డిస్ప్లే జూమ్ స్టాండర్డ్. సో వెల్కమ్ టు ఐఫోన్.
సో iOS 14.1తో వచ్చింది. సో ఇదే లేటెస్ట్ ప్రస్తుతానికి. అండ్ కెపాసిటీ చూసామంటే 128 GB అనమాట. ఇది బేస్ వర్షనే. అండ్ మనకి అవైలబుల్ అయితే 114 GB ఉంది. సో ఆల్మోస్ట్ 14 GB సిస్టమ్కే తీసుకునింది. సో ఇందులో అయితే మనకి ప్రో వర్షన్స్లో 120 Hz కానీ 90 Hz కానీ రిఫ్రెష్ రేట్ లేదు, 60 Hz. సో యాపిల్ దాంట్లో అయితే ఏం ఇంప్రూవ్ చేయలేదు. డిస్ప్లే చూసాము అంటే రెండు ప్రస్తుతానికైతే ఫుల్ బ్రైట్నెస్లోనే ఉన్నాయి. అండ్ 12 Pro కొంచెం బ్రైట్గా తెలుస్తుంది, ఇక్కడే డిఫరెన్స్. సో మీకు కనిపిస్తుంది అనుకుంటున్నాను. సో ఇదైతే బ్రైట్గా ఉంది దీంతో పోలిస్తే. అండ్ స్పెసిఫికేషన్స్ చూసామంటే ఈ పాతదైతే A13 Bionic అనమాట, ఈ కొత్తదైతే A14 Bionic. ఇది దీనికంటే చాలా ఫాస్టర్. అండ్ కొత్తగా రిలీజ్ అయిన iPad Airలో కూడా ఇదే ఉందన్నమాట, A14 Bionic ఉంది. సో దీని ప్రైజెస్ అండ్ కెపాసిటీ చూసామంటే 128 GB ఉంది, 256 ఉంది, 512 GB ఉంది. సో 128 అయితే 1,20,000 ఉంది, అండ్ 256 అయితే 1,30,000 ఉంది, అండ్ 512 అయితే 1,50,000 ఉంది. అండ్ మెయిన్ నాకు అనిపిస్తుంది ఏంటంటే ఇదే అనమాట, ఇదైతే డిస్ప్లే కొంచెం కర్వ్డ్ లాగా ఉంది, ఎడ్జెస్లో ఇలా స్మూత్గా ఉంది. ఇదైతే కంప్లీట్ ఫ్లాట్ డిస్ప్లే. సో దానివల్ల కూడా చూడడానికి పెద్దదిగా ఉంది. అండ్ బెజల్ ఇంకా బాగా తెలుస్తుంది అనమాట. దీంతో అయితే అంత తెలిసేది కాదు ఈ పాత దాంతో. ఈ కొత్త దాంతో బెజల్ ఇంకా బాగా కనిపిస్తుంది అనిపిస్తుంది నాకు. సో యూసేజ్లో చూడాలి అలవాటు అయిపోతుందా లేదా ఇది ఇంకా బాగా బెజలీగా అనిపిస్తుందా అని. అండ్ ఈ సైడ్లో అయితే ఫింగర్ ప్రింట్స్ అంతా బాగా పడుతుంది అనమాట. సో ఇప్పటికే ఫుల్ ఫింగర్ ప్రింట్స్ పడ్డాయి. బ్యాక్ సైడ్ అయితే మ్యాట్ ఫినిష్ బాగుంది. సో దీనికి కూడా సేమ్, ఆల్రెడీ మీరు ప్రో వర్షన్ యూస్ చేస్తున్నారంటే మీకు తెలిసే ఉంటుంది. అండ్ ఆల్రెడీ మీరు 11 Pro కానీ ఇంకేదైనా యూస్ చేస్తున్నారంటే దీనికి అప్గ్రేడ్ అవ్వాల్సిన అవసరం కూడా లేదు. సో ఇందులో ఇంకా కెమెరా చూస్తాము. సో కెమెరా చూసామంటే న్యూ క్విక్ టెక్ వీడియో కంటిన్యూ. సో ఫోటో వీడియో ఇక్కడ చూసామంటే మనకి 0.5 1x అండ్ 2x ఉందన్నమాట. సో 12 Pro Maxలో అయితే మనకి 2.5x ఉంది కొత్తగా. సో దీన్ని కొన్ని ఫోటో శాంపిల్స్ చూద్దాం. అండ్ ఫ్రంట్ క్యామ్ చూద్దాము. సో ఫ్రంట్ క్యామ్ అయితే ఇలా ఉంది. బికాస్ కలర్స్ అస్సలు న్యాచురల్గా అనిపించడం లేదు. అండ్ ఆడియో కూడా ఇందులో నుండే వస్తుంది. సో ఆడియో ఎలా ఉంది అనేది కూడా చెప్పండి కమెంట్స్లో. సో వీడియో అయితే సేమ్ 4K 60 వరకు ఉంది. సో ప్రస్తుతానికి నేను 4K 30. HDR వీడియో అనేది డిఫాల్ట్ ఆన్లో ఉంది. సో రికార్డ్ అప్ టు 60 FPS ఇన్ 10-bit హై డైనమిక్ రేంజ్ అనమాట, ఇంక్లూడింగ్ Dolby Vision. ఇప్పుడైతే కలర్స్ కొంచెం బెటర్గా ఉంది. అప్పుడైతే అస్సలు చాలా టూ మచ్ బ్లాక్గా అనిపించింది. సో పట్టుకోవడానికైతే చాలా కంఫర్టబుల్గా ఉంది. ఈ ఫ్లాట్ సైడ్స్ వల్ల ఫింగర్కి బాగా గ్రిప్ ఉంది అనిపిస్తుంది దీంతో పోలిస్తే. ఇదైతే చాలా స్లిప్పరీగా అనిపిస్తుంది నాకు. సో ఇంకా ఫుల్ యూసేజ్ రివ్యూ కోసం సబ్స్క్రైబ్ చేసుకోండి. సో అందులో అయితే ఇంకా ఏమేమి నెగిటివ్స్ ఏమేమి అనిపించాయి అనేది ఇంకా ఫుల్గా కవర్ చేస్తాను. సో అది గైస్ ఈ iPhone 12 Pro అన్బాక్సింగ్ వీడియో అండ్ ఫస్ట్ ఇంప్రెషన్స్.
సో అది గైస్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఇంకా ఇలాంటివి చూడడానికి సబ్స్క్రైబ్ చేసుకొని మర్చిపోకుండా బెల్ ఐకాన్ నొక్కండి. థ్యాంక్ యూ.